안녕요. 지금 되게 이른 아침인데 어젯밤에 이렇게까지 하다가 찍으려고 했는데 밤에 좀 찍기가 그렇더라고요. 그래서 어제 좀 하고 오늘도 이어서 하려고 카메라를 켜봤습니다. 어제 한 거를 먼저 보여드리자면 그 전 영상에서 아마 되게 많이 했네. 어제 여기까지 나왔을걸요? 아, 그리고 이거를 찍다가 아니 화면이 안 보이네. 이거를 잠깐 찍었어요. 여기 어차피 지금 역방향이라서 잘 안 보이실 텐데 내용은 별건 없어요. 그냥 가가지고 차 빌리고 고기 먹으러 갔어. 뭐 그런 얘기고요. 되게 맛있었다. 맛 없었으면 안 샀겠죠? 그다음 이거는 다인오세아노 호텔의 그 인피니티 풀에서 찍은 사진 이렇게 뽑아서 붙였고, 이건 그 브로셔 아니 팜플렛 광고지에서 붙인 거. 요 스티커는 그 카카오 프렌즈에서 산 거예요. 이번에 여름에 나왔던 건데 여기 같이 시리즈로 되어 있는 물놀이 바캉스 스티커 시리즈. 너무 귀여워요. 잘 안 보이죠? 엄청 귀여워. 제가 자주 써요, 요거를. 그리고 요거는 예전에 베리님 소품샵에서 샀었던 엄청나게 귀여운 아이들인데 반짝이가 엄청 들어가 있어요. 잘 안 보이시지만. 그리고 내용은 이제 뭐 스파하고 목욕 수영하고 잤다. 끝. 그리고 금요일 넘어갔어요. 이날은 사진을 요거 애월 그 바다 찍은 이렇게 호텔 그 방 안에서 찍은 사진이거든요. 바다 사진이랑 점심 먹으러 간 녹색 식당, 이거 저기 그 은쟁반 쟁반에 써놓은 거 제가 찍어온 거 잘라서 했고, 요게 이제 그날 식사 나온 거예요. 생선이랑 오겹살 제육, 뭐 계란찜, 그리고 생선가스가 있었어요. 지금 12,000원이라 싸진 않았는데 반찬이 되게 많고 무한리필이고 상추가 너무 맛있었어요. 상추랑 고추에, 제주도는 상추랑 고추가 되게 맛있더라고요. 날씨가 좋아서 그런지. 그래서 다 먹었습니다. 그리고 나서 같이 새벽 오름을 올랐어요. 요즘에 이제 한창 억새철이기 때문에 이렇게 가리고 억새철이기 때문에 사람이 진짜 많았어요. 여기를 오르고, 그리고 여기 이거 제 사진인데 얼굴이 안 나왔기 때문에 그리고 이제 억새 엄청 멋있어요. 억새 이렇게 했고, 그 다음에 간 곳이 이제 무무제주 소품샵이고, 소품샵 사진도 한 컷 넣었어요. 많이 찍진 않았고 사장님한테 허락을 받고 멀리서 한 컷 찍은 거, 그냥 분위기만 이렇게 넣고, 그 다음에 간 데가 이제 소길별하. 또 아들이 찍어준 멋진 사진을 여기에 넣었습니다. 이렇게 사진을 넣으면 나중에, 아주 나중에 볼 때도 되게 그때 분위기가 확 와닿아서 너무 좋더라고요. 사진 넣는 걸 좋아해요. 그래서 옛날부터 좋아했었어요. 일기장에 사진을 잘 붙였더라고요, 제가. 그리고 여기 이제 정보, 여기에 관한 거, 그리고 있었던 일들 써놨고, 그 다음에 간 데가, 저녁 먹으러 간 데가 인디언 키친인데, 요즘 지금 그 할로윈 시즌이라 그거 제가 그때 사다 놨었거든요. 다이소에서. 귀여워. 할로윈 같지 뭐 이런 걸 안 좋아하지만 좋았어요. 이 스티커가 좋았다는 얘기고, 그 식당은 그냥 좀 안 좋은 일이 있었어요. 그 다음에 이제 숙소로 밤에 드라이브를 엄청나게 해서 간 플레이스 캠프. 근데 이제 내부 구조도를 내가 그려놨어요. 제가 구조가 되게 좋아가지고 구조도를 그리고 뭐 어쩌고 저쩌고 했다. 사실 위주로 씁니다. 감정을 잘 쓰지 않아요. 감정을 쓰면 나중에 좀 그렇더라고요. 나중에 읽으면. 중요한 게 아니고 스쳐 지나가는 것이기도 하고, 물론 중요한 감정은 쓰죠. 뭐 아쉬웠다, 뭐 화가 났다, 이런 거. 뭐 그렇게 감정에 치우치지 않으려고 애를 써요. 애를 쓸 때는. 그리고 이제 개인정보
사진이 완전 잘못 나와서 가다가 봐도 못 알아보실 듯. 어쨌든 뭐 여기 성산일출봉에서 찍은 사진이고, 이렇게 생겼죠. 거기가 저기 안에 요즘 사진이 요 끝쪽에 경작하시는 분들이 보여요. 그리고 그 다음에 이제 강화도에 가서 밥 먹은 거 이렇게 한 그릇 한 그릇 찍은 걸 오려가지고 지금 이렇게 해놨어요. 탕수어랑 회덮밥이랑 하고 이게 12,000원, 12,000원, 25,000원인가? 근데 되게 다 맛있어요. 회가 그 양식장에서 하는 거랑 엄청 크고 탱탱하고 쫄깃하고 아주 두툼해요 또. 그래서 아주 만족스럽게 잘 먹었습니다. 그래서 여기까지 했고, 이제 여기다가 그 다음 거를 이어서 하려고 이렇게 준비를 해놨어요. 그래서 이 다음 닭구를 해보겠습니다. 이게 지금 21일 토요일날 그 성산에 갔다가 점심 광어다에서 먹고 그 다음날이 아니라 그 다음 그 연필 가게라는 소품집을 찾아가는 거예요. 근데 그날 제가 몰랐는데 그 토요일은 오픈이 2시더라고요. 그걸 모르고 일찍 간 거예요. 근데 일찍 갔는데 1시 40분쯤에 갔단 말이에요. 근데 사장님은 문을 안 여셨더라고 아직. 그럴 수 있죠. 2시니까. 그런데 그냥 되게 늦게 오셨어요. 제가 전화도 했거든요. 다른 외국인도 기다리고 있고 그래가지고 전화를 했는데 금방 간다고 했는데 안 오셨어요. 계속. 그래서 동네를 한 바퀴를 돌아봤어요. 그 전에 한 번도 안 그랬는데 왜 그랬지? 동네를 샥 돌아봤는데 그 근처에서 이제 발견을 한 거죠. 이 펠롱 도채비를. 요거는 이제 자료고 요거를 다이어리에다 이렇게 해야죠. 펠롱 도채비 원래 여기 있던 거 여기다 떼서 붙였고, 위에 뭐가 이거가 있었어요. 이날 약간 좀 컬러풀하게 꾸며보려고 얘를 꺼내놨어요. 프로젝트 어쩌라고 써놨는데 빨간 크로 맞죠? 이게 괜찮은 것 같아. 빨간 크로. 요즘 행운이 필요할 때 크로바를 도배를 해요. 행운아 와라 뭐 이런 마음. 아무래도 행운은 이거 이대로 붙여놓을까봐 뒤가 너무 예쁜데 그냥 이대로 붙일까봐요. 행운이라는 게 쫓아가는 사람한테 온대잖아요. 그래서 아주 티를 내면서 쫓아가려고 그러는 거죠. 이건 20개 아니니까 여기다 안 붙일게요. 펠롱 채비를 여기 쓰고 그 다음에 연필 가게를 바로 넣을 거라서 연필 가게 그게 있는데 그 간판 제가 간판을 어디 갔지? 어제도 이런 거 한참 찾았어요. 어디 갔지? 그 연필 가게랑 여행 가게는 나란히 있거든요. 그래서 이거를 이쪽에다 같이 붙여줄게요. 그리고 여기 있다. 여기 이제 스티커로 되어 있어가지고 제가 다른 스티커 한 데다가 같이 붙여놨는데 아니다, 여기 봉투가 봐요. 봉투에 붙어있던 거를 그대로 잘라놨나 보다. 이거 떼면 이제 접착력이 없기 때문에 풀을 쳐야겠네요. 근데 너무 크니까 좀 자르겠습니다. 이거 모양 너무 예뻐요. 이 집이 그 각종 연필이랑 몽구류를 팔거든요. 그리고 옆에 여행 가게는 차를 이렇게 한 쟁반 해가지고 주세요. 되게 대접받는 느낌으로 먹을 수 있어요. 옛날이라고 하면 90년대 옛날에 제가 대학 다니던 시절 친구랑 항상 잘 가던 그 홍대 앞에 카페가 있었어요. 메이였나봐. 이름이 메이였는데 그 집도 사서 시키면 은쟁반에다가 이렇게 한 쟁반을 탁 차려서 주는 그런 집이었는데 너무 대접받는 느낌이라서 좋더라고요. 자주 갔었는데 없어지면 너무 아쉬워. 근데 제가 가던 곳은 뭐 아니면 도예요.
아주 잘 되거나 없어지거나. 아, 원래 가게가 그런가? 그만하지 않고 너무 막 번화가에서 다녀서 그럴 수도 있어. 그런 데는 모아놓는 거잖아. 잘 되면 흥하는 거고 안 되면 망하는 거. 당연한 거네요. 내가 가서 그런 건 아니네. 뭔가 약간 좀 죄책감이 있었거든요. 그런 게 아니었어. 안 그래도 되는 거였어. 자, 여기에다가 여기 가기는 지금 글씨를 먼저 쓰면 아무래도 좀 배치가 단조로워져요. 근데 막 할 말이 있어가지고 할 때는 글씨를 먼저 쓰게 되니까 전체적으로 약간 그렇게 단조롭게 되는 거를 피할 수가 없는 것 같아요. 하지만 여기 이제 뭐 대충 이런 얘기 써야지 생각하면 그냥 먼저 붙여놓고 쓸 수 있으니까 그러면 조금 배치가 자유로워져. 그래서 이걸 먼저 하겠습니다. 이렇게 옆에 있거든요. 나란히 있어. 가게는 이렇게 요거 잘라가지고 있는 건데 일단 배치는 이런 식으로 세울 걸 그랬나? 아니면 이렇게 하기 나을 것 같아. 이렇게 사이가 비잖아요. 뭔가 채우고 싶은 마음이 엄청나게 들죠. 채우겠죠 나중에 결국. 라마가 갑자기 나왔어. 그리고 여기서 뭐 어쨌든 나 샀던 거를 또 목록을 써줘야 되니까 조금 비우고 이쪽에다가 섭취코지를 넣어야겠어요. 왜냐면 이날 저녁에 또 뭐가 있기 때문에 그것도 같이 오른쪽에 배치하려면 여기다가 배치하면 될 것 같아요. 섭취코지에서 사진을 찍으면 이쪽 치우쳐 있으니까 이 뒤에 성산 일출봉이 엄청 잘 나와요. 여기 찍는 포인트가 있거든요. 길에도 있고 저 위로 올라가도 있고 그런데 그 민트 카페? 큰 건물이 하나 있는데 건물 이름 잊어버렸는데 거기 민트 카페가 있어요. 그 올라가는 길에 올라가지 마시오라고 돼 있는데 올라가야 돼요. 그 위로 올라가야 카페를 편하게 갈 수가 있어요. 안 그러면 조금 그래 길 찾기가. 거기 올라가 찍어도 되고 그 길에서 찍으면 되게 예뻐. 이 길이 사실 옛날에는 좀 우리 남편이랑 나만 아는 약간 시크릿 돈 안 내고 섭취코지를 보는 관람하는 코스였는데 이번에 갔더니 엄청나게 많은 사람들이 이쪽 길로 왔더라. 심지어 중국인들까지 다 이 길로 왔더라고요. 주차하기가 어려웠어. 그래도 뭐 다 잘 봤고 근데 앞쪽에 뭐 돈이 안 벌리면 그런 걱정할 필요가 없어요. 앞쪽은 너무 사람이 많아서 주차하기가 진짜 힘들어요. 요즘같이 관광철에는 차가 너무너무 많거든요. 요거가 그때 수입해서 샀는데 이게 사실 비싼 게 아닌 걸 알아요. 중국발 아마 그 마스킹 테이프처럼 생긴 컷인데 여기 칼선 없고 내가 잘랐어야 돼. 그런데 이거 좀 비싸게 팔았거든요. 한 패턴에 막 6,000원 이렇게 했던 것 같은데 아무도 안 사는 것 같았는데 저는 샀어요. 이거를 중국에 또 주문을 하려면 복잡하잖아요. 다른 것도 사야 되고 배보다 배꼽이 큰 상황이 벌어지기 때문에 그냥 샀어요. 그림이 거의 다 예뻐요. 아주 마음에 들어요. 한 패턴 더 있으면 좋겠는데 그것 때문에 좀 사야 될까? 찾으려니까 좀 귀찮네. 그런 느낌이고 대충 이제 붙였으니까 이게 내용을 써야 되는데 대충 내용을 펜을 뭘 쓸까? 펜이 여러 가지가 있는데 요즘은 얘도 되게 잘 써요. 다이소에서 5개, 6개인가? 6개? 5,000원? 세트로 팔았던 건데 얘가 이거 찾으려고 우리 동네 말고 다른 다이소 갔어요. 이게 이제 화면에서 봤는데 너무 괜찮은 거예요. 그래서 살라고 다른 동네까지 갔다 왔어요. 다행히 있어가지고 샀어요. 우리 옆 동네는 닫고 하는 사람이 별로 없나 봐요. 스티커나 이 볼펜이나 뭐 이런 것들이 좀 오래까지 남아있어요. 막 되게 인기가 있어도 다행히. 그리고 짱구를 별로 안 좋아하는데 어릴 때도 안 좋아했어요. 어릴 때 펜이 되게 질이 다 괜찮아요. 그리고 이거 검은색 금방 소진할 것 같아서 좀 걱정이 돼요. 너무 자주 써가지고. 이것도 그때 샀었는데 있고 자로 쓸 수 있고 이렇게 하면 핸드폰 거치대가 되는데 밑에 선이 빠지는 게 이렇게 센스 있게 되어 있어가지고 이거 되게 잘 쓰고 있어요. 앞에다 놓고
핸드폰 거치하고 짱구도 보고. 귀여운 거 진짜 좋잖아요. 귀여운 거 보면 기분 좋아요. 기분이 아주 좋습니다. 그래서 여기다가 내용을 하나 써보고, 근데 사실 카메라가 있어서 이쪽에 손이 뭐 쓰는 것까지 안 해도 된다고 생각하지만 어쨌든 내용을 이어서 써야 되니까 앞에까지 잠깐 읽어보고, 배부르게 먹었다로 끝나네요. 그리고 연필가게 날씨가 너무 좋아서 드라이브를 하고 가는 것도 관광이죠. 제주도에서는 그게 엄청 큰 즐거움이에요. 우리 이번에 갔을 때 진짜 날씨가 엄청 좋았어요. 제가 가기 전에는 우리 아들 말로 여름이었대요. 완전 여름에서 반팔 입고 다니고 땀 뻘뻘 흘렸는데, 제가 딱 가면서부터 찬바람이 나가지고 진짜 가을 날씨 되게 시원하고. 근데 나는 또 반팔 입었던 것 같은데 밤 되면 너무 춥고 쌀쌀하고 그랬어요. 하여튼 뭐 계속 날씨가 너무 좋아가지고 운전하기도 너무 좋고, 숲쪽으로 운전을 많이 했는데 그게 참 좋더라고요. 이 정도 관광이라 저기까지 아주 갔다. 도착해서 보니 글씨는 내가 늦게 쓰나? 토요일은 2시 오픈, 도착 시간은 1시 40분. 앞에서 잠시 기다리다가 동네 한 바퀴 돌기 후. 여기다 뭘 좀 붙여주고 싶은데, 동네 한 바퀴를 도는 거를 붙이고 싶은데 뭘로 돌죠? 라마로 돌까? 괜찮겠죠? 라마로 둡시다. 라마를 붙여줄게요. 너무 귀여워서 이 라마 인형을 사고 싶은데, 문무제주에 이 라마 털로 만든 곰이 있었어요. 근데 곰 말고 라마가 갖고 싶단 말이에요. 털이 너무너무 부드러워요. 가격이 예전에 되게 비싸다고 생각했는데 작은 거는 또 뭐 한 3만원 전후라 그렇게 또 안 비싼가 싶기는 해요. 그래서 사고 싶은 마음도 있지만 예쁜 라마를 만나지 못했어요. 귀엽다고 막 아무거나 사는 게 아니에요. 마음에 드는, 나와 이 영혼의 교감이 있는, 쇼핑은 그런 거잖아요. 교감이 있는 거 사야 해요. 동네 한 바퀴 돌기로 그러다 발견한 소품샵, 액세서리 샵이라고 해야 될까요? 그게 주력인 것 같던데. 줄을 잘못 껐다. 액세서리 다음에 줄이 들어와야 되는데 틀렸어. 소품 어쩌지? 참, 샵 얘를 지워야 돼요. 수정 곤란합니다. 다 지워. 얘는 테이프류를 잘 못 써가지고 끝을 잘라요. 중간에 항상 이게 막 혼란의 도가니가 되기 때문에 이렇게 잘라놓고 쓸 때 이렇게 들고 누른 다음에 이게 막 길어지면 또 잘라. 그래서 이걸 잡고 계속 쓰는 거예요. 그러면 끝까지 쓸 수 있어. 좀 이상한 풀테이프 어제 뚜껑을 안 덮었네. 아이고야.
이거는 어제 새로 산 건데 도트식이라고 돼 있는데 풀테이프를 어디다 붙였는지를 모르면 제가 자꾸 얘를 삐뚤게 옆으로 잡아당겨가지고 결국 고장을 내. 그래서 이거 도트식을 쓰면 그나마 끝까지 쓰더라고요. 얘는 조금이라 가지고 너무 막 기어가 많이 돌 때까지 쓰지 않아도 돼서 이거는 좀 잘 쓰게 되는 것 같아요. 그래서 도트식을 샀어요. 그런데 이걸 매번 버릴 때 좀 마음이 안 좋아요. 이렇게 플라스틱이잖아요. 쓰레기 버리는 게 좀 싫어요. 쓰레기 나오는 게 싫어요. 쓰레기를 버리는 게 싫다기보다는. 어쨌든 액세서리 류 마음이 또 급했어. 말은 안 했어야 되는데 마음이 급해. 성질이 급해. 됐어요. 발견한 소품 샵 펠롱 도체비. 처음에 이게 아이인 줄 알고 또 인터넷에서 아이로 찾아봤지 뭐예요. 없더라고요. 이상하게 다른 펠롱펠롱 뭐 이런 게 나와요. 그래서 다시 보니까 이게 어이였어요. 펠롱 도체비. 세사리는 스킵. 안 사지 않아요. 제가 액세서리 진짜 많이 해요. 사실 직업이 그런 거다 보니까 그 얘기는 다음에. 직업이 그러하다 보니 액세서리 진짜 많이 사기도 하고 쓰기도 하는데 여기 있는 것들류는 제가 쓰지 않는 종류라 가지고 사지 않았어요. 아, 펠롱칩 이쪽으로 옮길걸. 샵이 여기 있을까봐요. 그쵸, 괜찮아. 액세서리류는 스킵하고 스티커, 마테, 엽서 등 후입. 요 밑에다가 이제 적어주는 거. 사장님이 나한테 엄청난 선물을 주셨다. 그 선물 여기다 붙이는 게 있겠죠? 앞에도 여러 번 붙였는데 이게 메모지가 잘라서 붙이니까 너무 예쁘더라고요. 가을에는 진짜 너무 딱이에요. 꼭 가을이 아니어도 쓸 수 있을 것 같아요. 따고 있잖아요. 잘라서 그걸 쓰면은 정말 너무 예뻐요. 항상 이렇게 반으로 많이 잘랐는데 이번에는 이렇게 잘라볼까봐요. 사장님 출신. 여기 좀 내용이 있어야 되기 때문에 메모지 부분 조금 살려가지고 지금 명함 사이즈에 들어가야 되니까 여기 커피까지만. 혹시 얘가 안 들어가면 얘 잘라야 되는데 이렇게. 아, 너무 볼록해졌네. 너무 볼록. 요 위엔 잘라야겠다. 위에도 자르고 이렇게 해서 밑에다가 붙이겠습니다. 이렇게 해서 붙이고 여기다 글씨를 사장님이 이렇게 쓸까봐요. 사람들이 막 친절하다, 불친절하다. 저도 그런 생각을 많이 해요. 특히 이제 젊은 분들이 냉랭하게 얘기하면 좀 상처받아, 사실. 네. 약간 그래서요? 이런 느낌으로 말씀하시면 되게 좀 상처받는데. 근데 뭐 친절 굳이 또 그럴 필요가 있나? 특히 젊은 분들의 그 친절은 요구하지 않으려고 해요. 그럴 필요가 없잖아요, 사실. 내가 이제 바라는 구하는 여기는 서비스가 아니고 물건이니까 물건이 너무 예뻐서 사는 거니까. 근데 사장님 이렇게 막 이런 것도 주시고 너무 막 좋아가지고 춤출 뻔했다. 사장님이 서비스로 주신 떡메 한 다발. 너무 예뻐요. 잘 쓰겠습니다. 얼굴을 잘 그리는 편인데 여기도 하나 붙이고 싶네요. 얼굴을 붙일까? 뭔가 좀 막 되게 좋아하는 거를 붙이고 싶은데
어떤 게 있을까요? 얼굴이라고 하면 지금 그렇게 얼굴이 막 되게 좋아하는 얼굴이 없는데 눈에 띄는 게 없어. 그렇다면 얼굴을 붙여줍시다. 얼굴 이게 이제 그 하트별 얼굴 구름 컴팩트 마스킹 실꽃이 들어있는 저의 스티커북 1호입니다. 여기 얼굴이 있죠. 너무 귀엽죠. 이거는 동네 문방구에서 동네 문방구 사랑해요. 딱따구리 거기서 샀어요. 아, 뭘 붙이지? 엄청 좋아하는 얼굴, 파란 얼굴 있네. 눈물 나게 좋은 것도 있고. 귀여워요. 이거 좋아요. 이거 붙일까요? 동네 문방구가 요의 템을 많이 팔아요. 구태연하지 않다고 아니 옛날 템을 파는 거지. 약간 보고 이 파랑이 이 가게가 또 파랑이 잘 어울리는 가게니까 이렇게 넣으면 넘겨보겠죠? 궁금해서라도 이렇게 붙여놨으니까 좋아요. 여기까지 팔롱도 제비가 끝났고 그다음 여행 가기 화장님 드디어 출근 14시 22분 차를 주문 역시 한상 차려주셔요. 마시고 상품 구경하다. 아, 그 티 이름은 잘 모르겠는데 적어놨나 모르겠네. 아, 마스킹 테이프를 그날 그 이 사려니 숲도 사고 요것도 샀었거든요. 이름은 모르겠는데 이게 감귤이네. 이름이 감귤이네. 너무 이쁘지 않아요? 그러니까 그 앞에 플레이스 캠프 할 때 이렇게 둘렀는데 실제로 보면 분위기가 정말 있어요. 너무 예뻐. 샀다. 그리고 여행 가기 여기 산 거 잘 써놨네. 역시 코스미티라는 거였네. 티 코스미 티 중에서도 아나스타샤 라는 걸 샀어요. 이거를 그 여행에서부터 집에 와서까지 계속 마셨는데 홍차죠. 그러니까 홍차 베이스에다가 다른 거 섞어 놓은 건데 뭐라고 설명을 해야지? 아니 예전에 그 유럽여행에 샀던 홍차? 향 비슷하지만 그 홍차에서 오는 그 향수의 느낌 같은 그런 게 전혀 없고 아주 신선한 향기로운 홍차더라고요. 너무 맛있고 좋아요. 제가 자주 애용을 해요. 그냥 통에 이렇게 들어있어요. 그래서 사장님이 그거 밀폐 비닐봉투? 그런 데 넣어서 가지고 있으라고 하시더라고요. 향도 너무 좋고 맛있고 신선한 느낌? 전 좀 연하게 먹는 편이라 아주 마음에 들었어요. 그리고 밴드 뉴트로 닭고 세트를 샀어요. 5,000원. 박스에 들어있는데 뭐 이런 스티커 그때 소개했을걸요? 이런 거 들어있는 거 아주 가성비가 그냥 갑이죠. 그러니까 그 여기서 먹은 티는 6,500원이었고 레인보우 펜스를 샀네요. 요거를 2자루를 샀어요. 사가지고 거기서 막 쓰다가 와가지고 근데 이게 이제 좀 촘촘해요. 제가 원래 쓰던 레인보우 펜슬이 있어요. 요거거든요. 얘는 이렇게 색깔이 좀 천천히 들어가 있던 얘는 아주 바쁘게 들어가 있어요. 그래서 써보면 좀 색깔이 잘 안 나는 것 같다 이런 느낌이기도 한데 안 나지 않아. 다 써놓고 보면 진짜 레인보우네 뭐 이런 느낌이 강렬하게 오고 얘는 색깔을 약간 선택해서 쓸 수 있는 것 같은
여러 가지 색연필이 한 곳에 들어있는 그런 느낌. 그래서 두 개가 좀 달라서 선물을 하려다가 그냥 제가 쓰는 걸로 꽂아놨어요. 저런 건 항상 두 자루씩 챙겨요. 그러면 한 자루가 어딘지 못 찾을 때 다른 거 쓸 수 있고 또 오래 쓸 수 있으니까. 안 그러면 또 금방 떨어져서 또 찾아야 되니까 두 자루를 샀어요. 아무튼 뉴트로 세트를 구입을 했고 요거를 옆에 살짝 붙여줄까 봐요. 어떤 건지 어디다가 원래 뉴트로를 따로 스티커를 넣어놨어요. 이거는 여기다가 쓰려고 내가 지금 해놓은 건데, 그러고 보니까 여기 되게 예쁜 버거 스티커가 있었네요. 이거 오뚜기 그 햄버거, 오뚜기 빵집 햄버거 거기다가 써야겠어요. 이거는 그 고등어 해 먹을 때 쓰려고 꺼내는 거거든요. 로켓 밥대리 별폭바위, 여기다가 별폭바위를 붙여야겠네. 잘라서 붙여야 됩니다. 가위질하는 게 되게 좋다고 전에 누가 그러시던데, 진짜 아침에 되게, 오늘이 일요일이에요. 사실 오늘 여유 있는 날은 아닌데 엄청 큰 일이 있거든요. 그래서 어제 좀 밤늦게까지 안 좋았는데, 그렇죠. 어릴 때 막 혼나러 가는 그런 마음, 지금 우리 아들이 그런 마음일 거란 말이에요. 그래가지고 어제 늦게까지 좀 그랬어요. 여기다 붙일까? 한 개 말고 좀 여러 개로 붙일까? 설탕도 붙일까? 달콤한 너의 힘이 다음에 쓸래요. 배터리. 뭔가 다 의미를 부여할 수 있을 것 같아가지고 오늘 이걸 다 쓸 수 없겠는데. 여기다가 차 세트를 넣고 싶은데, 차 세트 그림이 베이커리에 있을까요? 베이커리 빈다리에 있을까요? 그죠? 지금 책상 이거 완전 난장판. 거의 커피라 가지고 티도 있을 것 같은데. 아이스크림 안 먹어요 저는. 어릴 때부터 안 좋아했어요. 아이스크림 이유는 모르겠지만 아이스크림은 좋아하지 않았습니다. 안 좋아하는 게 많아. 되게 뭘 가릴 것 같잖아요. 근데 나 안 가린다고 생각했는데 생각해보면 가리더라고요. 엄청 가려. 그러면 안 돼요. 그죠? 잘 생각해보면 사람들은 다 가려요. 왜냐하면 세상에 아주 많은 것들이 있고 그 중에 내가 취하는 건 일부란 말이에요. 그러니까 가리는 게 당연한 거잖아. 가리는 게 아니라 아무거나 괜찮아요. 이거는 좀 자기 자신에게 솔직하지 못한 것일 수도 있고 그런 거를 구분하지 않는다라는 의미가 되잖아요. 저는 그런 사람은 아니에요. 취향이 있어요. 취향이 심지어 확실해요. 그리고 되게 예민해요. 예민하고 뭐 상처를 잘 받네 막 이런 얘기, 그건 잘 모르겠어요. 상처를 잘 받는지는 모르겠고 그냥 나의 취향이 확실해요. 그렇게 안 되고 그러면 좀 몸이 안 좋아져. 그게 예민한 거잖아. 그죠? 그게 예민한 거예요. 티가 있으면 좋겠는데 안 보이는데요. 다 베이커리 관련인데 진짜 빵만 많고. 티를 주세요. 티를 안 먹냐고. 커피는 간혹 있는데 빵은 역시 커피죠. 케이크도 있는데 티가 없네. 아이고, 나는 티가 필요한데. 시작한다. 하나 생각났어요. 지금 빈티지 테이프 중에서 그게 있네. 저기 마테사 쪽에 있어.
샀어. 마트에 서랍이 있단 말이에요. 근데 이거 잘 안 쓰니까 저기 구석에다가 넣어놓은 거예요, 얘를. 아이고야. 좀 큰 그림이면 좋은데 작아요. 어쩔 수 없지 뭐. 붙이고 싶으니까 찾아서 붙여요. 이거 다이소 거예요. 얘도 똑바로 붙여야 되는데 똑바로 붙이는 것도 잘 못하지. 끝을 좀 잘라야겠어. 이렇게. 아, 그리고 어제 다이소를 갔는데 또 새로운 게 나왔길래 이번 달은 입잘 쓰다. 사지 않는다 해놓고 또 샀지 뭐예요. 어제 분당에 갔다가 빈티지 레이스, 안 그래도 이거 여행 가게 갔을 때 이런 건 아니고 되게 예쁜 게 있었는데 레이스 테이프가 너무 예쁘더라고요. 그래서 하나 갖고 싶은데? 라고 생각했는데 거기 있었어요. 새로 나왔나? 빈티지 시리즈가 나왔어요. 이것도 나오고 아직 뜯지 않았어요. 뜯는 거를 여기서 찍으면서 뜯으면 더 재밌다는 사실. 이거 고치고 빈티지 자연이래요. 빈티지 자연? 그런 거네요. 아, 그리고 스티커를 한 박스를 샀어요. 어제 사실 많이 천천히 보고 싶었는데 같이 간 사람이 엄청 바쁘게 움직이는 바람에 여기 많이 들어있어. 엄청 많이 들어있고 이렇게 박스에. 그래가지고 이게 얼마였지? 가격을 모르겠네. 어쨌든 다이소니까 뭐 2,000원 뭐 이러지 않았을까요? 엄청 많이 들어있는. 이것도 주제가 베이커리요. 레서 베이커리래요. 물빵빵한 일일이니 아주 귀여워. 굉장히 해자죠, 해자. 해자라는 말이 어디서부터 나왔지? 저도 그냥 쓰게 됐네. 일단 마스킹 테이프로 이렇게 티 세트를 좀 해보겠습니다. 끝나고 붙여주자. 지금 주전자, 찻잔 3개 겹쳐져. 그 자세히 보면 그림 좀 다르단 말이에요. 그래서 이렇게 다른 패턴이 다 나오게. 마스킹 테이프 자랑하는 것도 웃기긴 하네. 이렇게 해서 안 보인다. 어디 갔지? 여기 있습니다. 여기 이렇게 넓게 붙였어. 여기 또 줄을 맞춰줄까 봐. 옆에 패턴 조금 잘리지만 줄을 맞추는 게 예쁠 것 같아. 이쁘다 안 이쁘다를 뭘로 결정하죠? 그냥 보기에 그냥 그래요. 약간 직관적이고 감성적인 건가? 아니면 눈이 추구하는 어떤 밸런스? 색감? 느낌? 무드? 분위기? 뭐 그런 건가? 아마도 그런 것 같아요. 그림을 제가 잘 못 그리는데 그림 잘 그리고 글씨 이쁘게 쓰시는 분들 되게 좋겠다 싶어요. 그리고 니트 다꾸 세트도 구입. 사장님 드디어 요 사이에 뭐가 들어가야 될 것 같아요. 이걸 나눠주는 거는 요게 너무 좋더라고요. 그 레트로 다꾸 세트에 있던 하트줄 이걸로 사이즈 나눠줄게요. 좋아요. 하트 좋아요. 이렇게 줄 나눴고 이게 진짜 이쁜데 아주 마음에 듭니다. 그리고 여기도 나중에 뭔가 하지 않을까? 나무를 붙이지 않을까 싶은데 일단 지금은 아니고 다꾸 세트 구입. 그동안 그 얘기 쓰려고 했어요. 그동안 우리 아들은 차에서 잠을 잤다. 잠이 쏟아질 만한 따뜻한 가을 오후